미워하지 말고 미안해해라. 사람이 미워진다는 건 누군가에게 애쓰고 잘해주다 보면 나도 모르게 기대값이나 보상심리가 생겨요. 그리고 보상심리가 채워지지 않으면 상대가 자꾸 미워지죠. 하지만 이렇게 되면 좀 더 나 자신 마음대로 하면서 상대가 어떤 걸 원하는지 알지만 나 자신을 위한 선택을 함으로써 차라리 미안한 마음을 갖는 게 나아요. 그 순간은 미안하겠지만 결국 상대방을 미워하지 않게 되는 거죠. 미운 마음이 커지다 보면 나중엔 자신의 삶이 너무 억울해지거든요.